기침가래 7일 만에 줄이는 음식. 기침가래 7일 만에 줄이는 음식. 기침가래가 2주 넘게 가는 분들 많죠? 사실 7일 만에 줄여주는 음식이 있습니다. 쉽게 구할 수 있고 목염증 완화에도 도움됩니다. 바로 레몬입니다. 레몬의 비타민C와 플라보노이드가 기도염증을 빠르게 가라앉혀주고 시트르사는 목점막을 촉촉하게 회복시켜 기침가래를 줄여줍니다. 실제로 7일간 레몬을 섭취한 실험군에서 기침 기간과 강도가 감소한 연구 결과가 있습니다. 방법은 간단합니다. 따뜻한 물에 레몬 반 개만 넣어 드시면 됩니다. 하루 한 잔 꾸준히 챙겨보세요.